안녕하세요, 텃밭친구입니다. 여러분, 섬숙부쟁이 꽃 한번 보시죠. 이 섬숙부쟁이 꽃이 지난주에 가장 화려하고 좋았는데요. 지금은 이게 끝물이 돼서 꽃이 많이 상했습니다. 오늘 이제 기온도 많이 내려가고 지난주에 촬영을 했어야 됐는데 좀 아쉽습니다. 이 섬숙부쟁이는 국화과의 단연초로 울릉도를 대표하는 울릉도 자생식물입니다. 부지깽이 나물로 많이 알려져 있는데요. 울릉도에는 산마늘이나 산나물로 불리는 농개승마, 두매부추, 섬바디, 전어 등 유명한 나물들이 많습니다. 그렇지만 이 섬숙부쟁이 나물이 가장 많이 생산됩니다. 쓴맛이 없고 향긋 담백하기 때문에 쌈으로 먹어도 아주 좋습니다. 울릉도에 유명한 약소라고 있는데요. 그 고깃집에 가면은 상추 대신 이 나물을 주는데 상추보다 훨씬 맛이 좋습니다. 물론 저장과 판매를 위해서 묵나물로 이제 많이 만드는데요. 울릉도 산지에 가보면은 그 비탈진 밭에서 이 섬숙부쟁이를 수확해서 바로 데칠 수 있는 그런 시설들이 큰 밭마다 갖춰져 있습니다. 또 울릉도 도동항에 내려서 보면은 길을 따라 양쪽에 판매점들이 들어서 있는데요. 이 섬숙부쟁이 나물이 가장 많습니다. 쑥부쟁이류 식물들은 여러 종이 있고요. 쑥부쟁이, 까실쑥부쟁이, 미국 쑥부쟁이, 그리고 이 섬숙부쟁이가 있는데 다 나물과 꽃차, 약재로 이용합니다. 그 중에서는 이 섬숙부쟁이 꽃이 가장 화려합니다. 우선 이 섬숙부쟁이는 꽃송이가 아주 많습니다. 이렇게 송이가 모여서 이렇게 피고 있고요. 또 이 꽃잎이 다른 쑥부쟁이보다 동글동글하고 그래서 아주 이쁘게 보입니다. 꽃이. 다른 쑥부쟁이들은 이제 꽃송이가 이렇게 많지 않고 성긴 편입니다. 키는 한 80cm 정도 자라는데요. 지금 이게 지난 태풍에 쓰러져 가지고 지금 누워 있습니다. 이게 잎을 보시면은 잎은 이렇게 넓은 편입니다. 다른 쑥부쟁이에 비해서 넓고요. 또 잎이 털이 없어서 상당히 보드랍습니다. 지금은 이제 가을이 돼서 좀 억세지긴 했는데요. 잎이 거칠거칠한 면이 없어요. 상당히 부드럽고요. 까실 쑥부쟁이는 상당히 까칠까칠하거든요. 그래서 이게 쌈으로 먹기도 아주 좋습니다. 다른 곳에 있는 다른 개체 한번 더 보겠습니다. 네, 여기는 나무더미 밑에서 이 쑥부쟁이가 자라 올라와서 꽃을 피우고 있습니다. 여기 꽃은 영상으로 이렇게 보이실지 모르겠는데요. 약간 자주색이 도는 그런 색을 보이고 있습니다. 꽃잎도 먼저 거보다는 약간 큽니다. 여기가. 약간 길쭉하고요. 개체마다 조금씩 다른 그런 특성을 보여주고 있습니다. 꽃이 아주 화려하고 이쁜 섬숙부쟁이. 네, 여기도 다른 개체의 섬숙부쟁이가 여기 콩하고 같이 이렇게 자라다가 꽃을 피우고 있습니다. 이거는 꽃이 지는 참치꽃입니다. 이거 섬숙부쟁이가 아니고.
네, 그럼 섬숙부쟁이하고 좀 비교를 하기 위해서 들에 나오면 가장 많이 볼 수 있는 미국 쑥부쟁이 한번 보겠습니다. 여기가 미국 쑥부쟁이가 이제 군락을 지어서 이렇게 많이 개화를 하고 있습니다. 우선 이 꽃 모양을 보면은요, 꽃의 크기는 섬숙부쟁이랑 비슷합니다. 그런데 꽃송이가 많지 않아요. 우선 좀 성겨 보이죠. 그리고 이 꽃잎이 가늘어요. 섬숙부쟁이는 좀 둥글둥글하고 이제 넓은데 이게 가늡니다. 그리고 잎을 보시면은요, 섬숙부쟁이는 아주 넓은데 이거는 아주 자잘합니다. 이 잎 모양이 잎이 아주 가늡니다. 물론 이제 뿌리잎은 좀 큰데요. 뿌리잎도 삐치명으로 길쭉길쭉합니다. 이 미국 쑥부쟁이는 얼른 보면은 망초꽃하고도 비슷한데요. 이게 그 6.25 전쟁 때 미군 군수물자에 섞여서 들어왔답니다. 북미 기화 식물이고요. 이게 무서운 속도로 번져가지고 생태 교란종으로 지정이 됐습니다. 그렇지만 그 단풍 돼지풀이나 돼지풀 같은 그 생태 교란종 그런 식물보다는 그래도 괜찮죠. 꽃도 예쁘고 나물도 먹고 또 약재로도 쓸 수 있는 국화과의 다년생 식물입니다. 또 쑥부쟁이와 까실 쑥부쟁이는 이제 산에 가야 만날 수 있는데요. 그 쑥부쟁이하고 까실 쑥부쟁이는 꽃이 좀 큽니다. 그 흰색으로도 피지만 주로 자주색으로 피고요. 잎도 넓습니다. 섬쑥부쟁이처럼. 비교를 위해서 미국 쑥부쟁이 모습 보여드렸습니다. 네, 여기도 아로니아 나무 밑에 섬숙부쟁이가 꽃을 피우고 있습니다. 꽃도 화려하지만 나물 맛이 좋아서 울릉도민들의 소득 증대에 크게 기여하고 있는 섬숙부쟁이, 부직갱이 나물입니다. 이 꽃들이 이제 다음 주면은 다 질 것 같습니다. 많이 상한 모습이고요. 이 섬숙부쟁이는 나물 맛도 좋지만 비타민 A와 C를 풍부하게 함유하고 있고요. 또 칼슘과 단백질, 인 등이 들어 있습니다. 독성이나 부작용은 없는 것으로 알려져 있고요. 옛날부터 호흡 기능을 강화시키기 때문에 가래를 sak이고 또 소염작용으로 기침을 멈추게 하고 인후염, 편도선염, 기관지 염증에 효과가 있는 그런 그 약효가 알려져 있습니다. 최근 연구 결과에는 급성 임파선염, 백혈병에도 효과가 있고 또 오랫동안 복용하면 탈모, 유방암, 폐암, 위암, 간암 등의 항암 작용도 뛰어난 것으로 그렇게 밝혀지고 있습니다. 또 용혈성 연세구균, 디프테리아균, 폐렴구균, 황색 포도당 구균, 기생충 등을 죽이는 효과가 있습니다. 나물로 수시로 먹으면 좋고요. 또 약재로 쓸 때는 전초 말린 것을 하루에 10 내지 20g씩 달여서 복용합니다. 오늘 꽃도 화려해서 관상용으로도 손색이 없고요. 저희도 이것을 사실 봄에는 나물도 좀 뜯고 하지만은 관상용으로 기르고 있습니다. 나물 맛 좋고 약효도 뛰어난 섬숙부쟁이 오늘 소개해 드렸습니다. 여러분 감사합니다. 영상 마치겠습니다.